아니면 내가 썼던 것들이 쌓이잖아요. 그럼 이걸 보면서 이거 리뷰를 하는 거예요. 여기서 느껴지는 것들을 쓰는 거죠. 내가 이렇게 써봤어. 내가 이런 얘기를 계속 하더라. 아니면 이걸 하고 싶어 하더라. 이걸 어려워 하더라. 예를 들면 오늘 뭐 광고 얘기가 나왔으니까 내 일을 하는 데 있어서 아직은 뭐 부족한 게 뭐가 없지만 언젠가는 반드시 결국은 해야 되는 게 광고더라. 광고라는 걸 나는 항상 소비자 입장에서는 불편하게만 봤는데 사업하는 입장에서는 너무 중요한 일이고 소비자들하고의 접점을 만드는 일인데 어떻게든 팔려고만 하는 광고가 아니라 정말 소비자들한테도 유익할 수 있는 광고, 재미있을 수 있는 광고라면 사람들이 기분 좋게 광고를 보지 않을까라는 생각이 들었다. 그래서 나도 나중에 그런 광고를 하고 싶은 생각이 들었다 해서 광고 공부를 좀 해보고 싶어졌다. 정말 뚝딱이시네요. 엄청나십니다. 그런 것처럼